วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นคนเก่าคนใหม่เนาะ ที่ผ่านเข้ามาเห็นเพิ่นก็เข้ามากดไลค์กดแชร์ให้ เพิ่นก็เข้ามารับชมรับฟังเป็นกำลังแรงใจให้ทางช่องน้อยๆ ของเจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ คลิปนี้เจ๊ตาวางแนวทางของลาวพัฒนาค่ะ มื้อนี้ลาวออกเด้อค่ะพี่น้อง ลาวพัฒนา 2 ทุ่มครึ่งออกแล้ว วันที่ 19 เนาะค่ะ เห็นอยู่นี่ประวัติของ อ.ปอยเปตค่ะ อาจารย์ อ.ปอยเปตเป็นจังใดแน่น้อ เห็นบ่พี่น้อง บู๊คักบ่ 7 ตัวเดียว เข้าไปเสย 579 49 เนาะค่ะ เอาคักขนาดนี้ อ.ปอยเปต 14 หลุดไป เจ๊ตาเป็นกำลังใจให้ค่ะ จับคู่บ่เข้าเนาะ จับคู่ไม่เข้า 7 กับ 4 พี่น้องเอ้ย อ.ปอยเปต 7 กับ 4 เพิ่นเข้าไป 7 เนาะ 4 5 ตัวเดียวเพิ่นเน้นให้คักๆ อ.ปอยเปต กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ อ.ปอยเปตที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ที่เพิ่นให้เสมอมาเนาะ มาวางทางช่องของเจ๊ตา กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ วันที่ 19 เฮามาลุ้นกันต่อ คู่บ่มาบ่มี มื้อแลงเอาคู่มาค่ะ อ.ปอยเปต เจ๊ตาเป็นกำลังใจให้ จับมือกันมากอดคอกันเดินเด้อค่ะ มื้อแลง อ.ปอยเปตเนาะ จับมือกันมาเดินมา 2 ทุ่มครึ่งมื้อแลง วิ่งรูดของ อ.ปอยเปตค่ะ เพิ่นให้มา วิ่งรูดให้ 2 กับ 3 ค่ะ สองตัวงวดนี้ค่ะ เพิ่นให้มา สองตัวสี่หางค่ะ 25 35 26 36 กันค่ะ กัน กันไว้อยู่บ่น้อ อ.ปอยเปต 85 86 87 ค่ะ วิ่งรูดเด่นท่อกัน 2 3 สองตัวก็เด่นท่อกันหมดค่ะ วงกลมเพิ่นขีดเส้นใต้ เจ๊ตาจัดให้วงกลมไปสี่หาง แม่นบ่ อ.ปอยเปต เจ้าขีดเส้นใต้มาให้นี่ เจ๊ตาจัดไปเลยเด้อค่ะนี่ เด่นเท่ากันเลยเนาะ บ่เป็นหยังดอกเนาะ เอฟซี จัดไป เลือกเอา ชอบก็จัด ขัดก็ผ่านเนาะ เจ๊ตาก็ใส่ไปเลย วงกลมให้ทั้งสี่หางเลยค่ะ เด่นหมด เน้นหมด เอาเจ้า เจ๊ตาสี่หาง เจ้าก็วงเอาสี่หาง แม่นค่ะ เอา หัวเราะวันละนิดจิตแจ่มใสเนาะพี่น้อง เจ๊ตาอัดคลิปแต่เช้าอยู่ค่ะมื้อนี้ คลิปนี้ก็เช้าแน่อยู่เนาะ หัวต้อนรับลาวพัฒนามื้อแลงตั๊วเนาะพี่น้อง วันนี้เป็นวันใหม่วันดีเนาะ เป็นวันใหม่แล้วก็หัวเราะวันละนิดจิตแจ่มใส สิเข้าสิหลุดก็มีแน่ล่ะพี่น้อง หัวเราะยิ้มแย้มให้กันและกันเนาะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ อ.ปอยเปต กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทาง เอฟซี แคปหน้าจอไว้ค่ะ เราไปลุ้นกันต่อ เป็นของไผ ของลุงทรงค่ะ เอาลุงทรงประวัติค่อย ประวัติลุงทรง บ่มีพี่น้อง หาจนว่า บ่เป็นหยังดอกเนาะ ลุงทรงขอโทษขออภัยค่ะ ของลุงทรง ลาวพัฒนา กราบขอบบุญขอบคุณลุงทรงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ บ่ว่าจะเป็นรัฐบาลไทย เป็นลาวเนาะค่ะ ลุงทรงเพิ่นก็ให้มา กราบขอบพระคุณเป็นอย่างสูงค่ะ ลุงทรง วิ่งบนล่าง วันที่ 19 ค่ะ มื้อแลงเนาะ มื้อนี้ออกแล้ว วันที่ 19 ก็มาลุ้นกันใหม่ ไปต่อกับลุงทรงค่ะ เอฟซีลุงทรงเตรียมแคปหน้าจอ มาลุ้นใหม่เด้อค่ะพี่น้อง วันที่ 19 ของเพิ่น วิ่งบนล่างค่ะ ลุงทรงให้มา วิ่งบนล่าง วิ่งบนล่าง 9 กับ 1 ค่ะ 9 กับ 1 สองตัวนี่หกหางค่ะ ลุงส่งให้มาหกหาง 59 89 49 19 41 18 ค่ะ สามตัวนี่สี่หาง งวดนี้เบิ้ลลุงส่งบ่มีเนาะ บ่มีเบิ้ลค่ะ มีสามตัวกับสองตัวเนาะ สี่หาง 659 519 541 989 สี่หางค่ะ เจ๊ตาก็ตีกรอบให้ไปเลย เด่นเท่ากันหมด นี่ก็เด่นท่อกันค่ะ วิ่งรูด 9 กับ 1 สองตัวค่ะ สี่หาง เพิ่นเน้น 59 19 89 41 ค่ะ สี่หางนี่เจ๊ตาก็จัดให้ไปเลยหมดเลยค่ะพี่น้อง เด่นเท่ากันหมดเลย เน้นของลุงส่งค่ะ เอา ชอบก็จัดไป เอฟซีลุงส่งแคปหน้าจอ สี่หางสามตัว เจ๊ตาจัดให้เน้นไปหมดเลย อะไรก็เกิดขึ้นได้หมดล่ะเนาะพี่น้องเนาะ เป็นเพียงแนวทางเนาะ มันก็มาได้หลุดได้ อันเน้นให้หมดเลยบ่เจ๊ตา ว่าซั่น แม่นเพิ่นขีดเส้นใต้มาให้ เจ๊ตาก็จัดเลยค่ะ เลือกเอา บ่เลือกก็นำเลย คักแท้ล่ะเจ๊ตา เจ้ามาเฮ็ดให้เพิ่นเด่นหมดติ เน้นหมดทั้งสามตัว อันทั้งสามสี่หางเนาะ สี่หางเนาะ ของลุงส่งเนาะ บ่เป็นหยังดอกค่ะ เอฟซี มีแต่ผู้ใจดีเป็นตาฮักเนาะ เพิ่นเข้าใจ เพิ่นเข้าใจดีสำหรับแนวทาง กราบขอบบุญขอบคุณหลายๆ ค่ะ เอฟซีทุกท่านเนาะ มาไปต่อค่ะ มาไปต่อ ของลุงส่งผ่านไป ไปต่อกับรับสายด่วนค่ะ รับสายด่วนเป็นแนวใดน้อ รับสายด่วน เจ๊ตาเป็นกำลังใจให้คือเก่าเด้อค่ะ แล้วก็กราบขอบบุญขอบคุณที่ให้แนวทางมาวางเนาะ 579 45 ล่าง บ่มาพี่น้อง มาเบิ่งงวดที่ผ่านมา งวดที่ผ่านมาเพิ่นมาอยู่ 9 ตัวเดียวล่างเนาะค่ะ ที่ผ่านมาสองงวดค่ะ เจ๊ตาให้เบิ่ง มาลุ้นกันต่อไปใหม่ วันที่ 19 ค่ะ ไปใหม่ไปต่อเนาะ ไปใหม่ไปต่อ วันที่ 19 มื้อนี้เป็นวันพุธ ลาวพัฒนาออกเนาะพี่น้อง เอา เอฟซี มีไผตาม มีไผพิจารณาของรับสายด่วนบ่ค่ะ ของเพิ่นหลุดไปเนาะ กราบขอโทษขออภัยเอฟซีที่เพิ่นเข้ามารับชมรับฟังเนาะค่ะ แนวทางเพิ่นก็บ่เดิน บ่เดินบ่เข้าก็เป็นกำลังใจให้กันคือเก่าค่ะ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาติดตามในช่องของเจ๊ตา เฮามาลุ้นกันใหม่ไปต่อ 2 ทุ่มครึ่งค่ะ กับรับสายด่วนเนาะ ลาวพัฒนาของเพิ่น วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 6 สองตัวนี่สามหางค่ะ สองตัวสามหาง 35 36 64 ค่ะ เบิ้ล 33 เบิ้ลก็หางเดียวเด้อค่ะ รับสายด่วน สามตัวสองหางค่ะ 364 635 วิ่งรูดเพิ่นเด่น 3 ค่ะ เด่น 3 ตัวเดียว รอง 6 สองตัวสองหางค่ะ 35 กับ 64 มีแค่สามหางก็บ่หลายดอกเนาะพี่น้องเนาะ อ้าว ไผมักหน่อยๆ เบิ้ลก็หางเดียวค่ะ สามตัวหางเดียวเน้นให้ 635 เอาแคปหน้าจอค่ะ ไผจะไปต่อ บ่หลายหาง ลางคนก็มักน้อย คนก็มักหลายเนาะค่ะ เหลือไอ้ได้พิจารณา ได้เปรียบเทียบเนาะพี่น้องเนาะ แต่ว่าก็เป็นเพียงแนวทางเนาะค่ะ หลุดไปก็กราบขอโทษขออภัย เข้ามาคันได้คันหมาน โชคดีก็ดีใจนำเนาะค่ะ เป็นเพียงแนวทางเนาะ คลิปนี้ขอให้พี่น้องโชคดี มื้อแลงกับลาวพัฒนา 2 ทุ่มครึ่งค่ะ มื้อนี้ขอให้มีความสุข ขอให้ร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอค่ะพี่น้อง จะเข้าหน้าหนาวแล้วเนาะ ดูแลสุขภาพกัน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ